అయితే దానిపైన చెప్పు చెప్పు. హాయ్ ఫ్రెండ్స్, ఈరోజు మన ఇంట్లో ఒక కాకి దెబ్బ తాకి కింద పడిపోయింది ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఏళ్ళు ఇరిగిపోయినాయి పాపం ఫ్రెండ్స్. చూడండి, ఇది కూడా ఇరిగిపోయింది. చిన్న పిల్ల ఇది. నేను పని మామూలుగా ఫస్ట్ ఎయిడ్ చేసి సాదుకుంటున్నాను ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, చిన్న పిల్ల ఇది. ఇది ఇరిగిపోయింది ఫ్రెండ్స్. ఇది ఒకటి ఇరిగిపోయింది. చూడండి ఫ్రెండ్స్, చిన్న పిల్ల సాదుకొని వారం రోజుల దాకా సాదుకొని 10 రోజులు సాదుకొని పెద్ద పెరిగినాక వదిలిపెడతాను ఫ్రెండ్స్. ఇప్పుడు బయట వదిలిపెడితే పిల్లలు తినే అవకాశాలు ఎక్కువ ఉంటాయి ఫ్రెండ్స్. అందుకే మీకు చూపిస్తున్నాను ఫ్రెండ్స్, కాకి పిల్ల. ఈ వీడియో మీకు నచ్చితే దాస్ టెక్ ఛానల్ సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. 10 మందికి షేర్ చేయండి ఫ్రెండ్స్.